హలో! ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఇంకా ఈరోజు వ్లాగ్ ఏమంటే మోహన వాళ్ళ ఊరికి వెళ్తున్నాము. కోడూరుకి వెళ్తున్నాము. అంటే ఎవరు రావట్లేదు. నేను, మోహన మాత్రమే. ఇంకా అందుకే ఎర్లీగా లేసేసాము. నేను, మోహన టీ పెట్టుకునేసాము. టీ తాగుతున్నాము. ఏమంటే మోహనాకి కొంచెం అర్జెంట్ వర్క్ ఉందంట కోడూరుకి వెళ్ళడానికి. అందుకనేసి తను వెళ్తుంది. ఇంకా కుమార్ ఏమంటే బిజీగా ఉన్నాడు. మోహన ఒక్కటే వెళ్ళాలి. నార్మల్‌గా మోహనకి అలవాటే ఒక్కటే వెళ్ళిపోతా ఉంటుంది. ఇంకా నేనున్నాను కదా అన్నట్టుగా నేను వస్తావా అక్క అనేసి అడిగింది. అందుకే ఇంక నేను, మోహన ఇద్దరం బయలుదేరుతున్నాము. ఎలా వెళ్తాము ఏంటి అనేది అప్పటికి మాత్రం డిసైడ్ అవ్వలేదు. ఇంకా ఇక్కడ ఆంటీ ఏమంటే చింత చిగురు తీసుకొచ్చారు. అదే ఒలుస్తా ఉన్నారు. ఇంకా చింత చిగురు అంటే వావ్ కదా అసలు. చింత చిగురు, చికెన్, చింత చిగురు, పప్పు ఎన్ని వెరైటీస్ చేసుకోవచ్చో. ఇక్కడేమంటే ఇంట్లో ఉన్న పెద్ద చెట్టు ఉంది కదా, నీమ్ చెట్టు, దాని గురించి మాట్లాడుకుంటున్నాము. అవునా ఆంటీ ఎక్కడున్నానా? ఇంక ఇక్కడ సుదర్శన్ ఏమంటే ఢిల్లీని పంపిస్తానుండు బొజ్జు, ఢిల్లీతో వెళ్ళేసి వచ్చేసేయండి అనేసి అన్నాడు. ఢిల్లీ రావట్లే బాబా, ఎప్పుడు పిలిచినా ఈ మధ్య రావడం లేదు అనేసి అన్నాను. అప్పుడు ఇంకా తులా అన్న ఆటోకి ఫోన్ చేసుకున్నాము బస్ స్టాండ్కి రమ్మనేసి. బాయ్ ఆంటీ, బాబా బాయ్. నాకు ఖర్చు ఒకటి కూడా లేదు ఆటోలో. లోపలికి వెళ్ళి మళ్ళీ అటు సైడ్కి వెళ్ళాలి. సరేలే, బస్ స్టాండ్ అంటే నువ్వు ఇటు వస్తావు అనుకోండి. మెయిన్ సైడ్ సన్నులానా అక్క సందులో కాదు, అది ముందర బస్ స్టాండ్కి వెళ్తాడు. సరేలే లోపల నుంచి. మన వాళ్ళ ఊరికి వెళ్ళాలి అంటే మెయిన్ బస్ స్టాండ్లో ఉండవు అనమాట బస్సెస్. ఇంకా కొంచెం బ్యాక్ సైడ్ ఉంటాయి బస్ స్టాండ్లోనే. సో అక్కడ దింపు అంటే అన్నని అక్కడంతా రోడ్ రిపేర్ అనేసి ముందే దింపేశాడు. సో అలా ఇప్పుడు నేను, మోహన, మా ఫిజ్గాడు ముగ్గురం కలిసి బస్సులో వెళ్తున్నాము కోడూరుకి. ఇప్పుడు కోడూరు వెళ్ళినా కానీ అందరం కలిసి వెళ్తుంటాము. ఇలా ఎప్పుడు నేను ఒక్కదాన్నే వెళ్ళలేదు. ఇంకా మోహన వాళ్ళ అక్క ఉంది కదా, సుభద్ర ఉంది, చూపించాను మీకు బ్లాగ్స్లో రీసెంట్గా. సో సుభద్ర వాళ్ళు ఏమంటే షిరిడీకి వెళ్తున్నారు. వాళ్ళకి సెండ్ ఆఫ్ ఇవ్వాలంట. అదొకటి, ఇంకొక పని కూడా ఉందనేసి ఇంకా వెళ్తా ఉంది మోహన. అటు సైడ్ వెళ్ళి ఇది అటు సైడ్కి వెళ్ళాలి మనము. కదా రాజంపేట మోనా. బస్ స్టాండ్కి వచ్చినప్పుడు అంతా బస్సులో ఎక్కామంటే చాలా వెయిట్ చూసేది ఉంది కదా, అక్కడ వెయిట్ చూసుకునేది. దాని వెనకాల ఆ రోజు ఎలా ఉంటుందని రాసి పెట్టుంటారు. అది భలే ఇష్టం నాకు. తిరుపతి కడప. కదా అక్కడ కూర్చుందాం ఫిజు, అక్కడ కూర్చుందాం ఫిజు. ఫస్ట్ వద్దు, మరి సౌండ్ వస్తూ ఉంటుంది. ఫిజు ఫోటో తీసుకుందామా. ఫోన్ చేసి చెప్పారు బయలుదేరేసామని. సో అలా బస్సులో కూర్చునేసాము. ఇంకా సెకండ్ సీటే దొరికేసింది. మేము సెకండ్ సీట్లో కూర్చున్నాం ముగ్గురం. ఇంకా స్టార్ట్ అయిపోతున్నాము. ఇంకా ఇలా బస్సులో టికెట్ తీసుకోవడం కూడా ఎన్ని రోజులు అయిపోయిందో. ఇంకా నాకు, మోహనాకి ఇద్దరికి కలిపి 150 రూపీస్ అయింది టికెట్. సో ఈచ్ 75 రూపీస్ అంట.
అంటే తిరుపతి నుండి కోడూరు వరకు. ఇంకా మా ఫిజ్గాడికి టికెట్ లేదు, చిన్నపిల్లోడు కదా, అందుకు ఏదో డిఫరెంట్ ఎక్స్పీరియన్స్గా ఉండింది. బస్సులో వెళ్తున్నాము. ఇంకా అసలు కుమార్ రావాల్సింది, కుమార్ మోహన వాళ్ళు వెళ్ళాల్సింది, కానీ కుమార్కి అర్జెంట్ వర్క్ ఉండేసి రాలేకపోయేసరికి ఇంకా నన్ను పిలిచింది. ఇంకా సర్లే ఖాళీగానే కదా, ఇంట్లోనే ఉన్నాను కదా అని చెప్పేసి ఇంకా బయలుదేరాను మోహనాతో. ఇంకా టెడ్డీ హ్యాపీకి నైటే చెప్పాను, ఇలా రేపు మార్నింగ్ ఎర్లీ మార్నింగ్ అంట కోడూరుకి వెళ్తాంరా మేము, మీరు లేరేమో అప్పటికి అని చెప్పాను. సో ఇంకా నేను వస్తానమ్మా అనేసి హ్యాపీ కొంతసేపు ఏడ్చింది. లేదు లేదు హ్యాపీ, మేము తొందరగా వచ్చేస్తాను నేను అని చెప్పేసి ఇంకా బయలుదేరి చాలా రోజుల తర్వాత బస్సు వెళ్తా అంటే భలే ఉంది మోహన. ఇంకా అలా చాలా మాట్లాడుకుని వచ్చేసరికి కోడూరు వచ్చేసింది. ఇంకా మోహన వాళ్ళ హౌస్ ఏమంటే కరెక్ట్గా కోడూరులో ఉండదు. కోడూరు బస్ దిగేసాము, అది దిగగానే పూలు అమ్ముతున్నారు. ఇంకా పూలు చూశాను. ఎప్పుడు మోహన సుభద్ర ఎవరైనా కోడూరు నుండి వస్తే మైసూర్ పాక్ చెకోడీలు తెస్తారు కదా, సో ఆ షాప్ చూపించుకుంటా వెళ్తా ఉండింది మోహన. చూపిస్తాం మీకు ఆ షాప్. అదిగోండి అక్కడ శ్రీ అంజలి అనేసి ఉంటుంది. అది ఒక బెడ్షీట్ లాగా వేస్తున్నారు కదా, స్వీట్ షాప్. సో అది ఇంకా దానికి ఆపోజిట్ కూడా ఒక షాప్ ఉందంట, సేమ్ అదే. సో ఇక్కడైనా తెస్తూ ఉంటాము, లేకపోతే దాని ఆపోజిట్ షాప్లో తెస్తూ ఉంటాము అనేసి అనింది. మోహన వాళ్ళ ఊరు ఏమంటే కోడూరు పక్కన ఒక విలేజ్. మన ఊరు దాకా, మన ఊరు కాడ మళ్ళీ ఎప్పుడు ఆటోలు ఉంటాయి, అక్కడికి వెళ్దాము. అందుకని ఆడ వరకు పోదు. బట్ ఆటో తీసుకో. కరెంట్ బిల్ ఒకటి ఇవ్వలేదు సార్, అదే మోహన వాళ్ళ ఊరికి వెళ్ళాలి అంటే నేతివారిపల్లి అన్నమాట వాళ్ళ ఊరు. సో వాళ్ళ ఊరికి వెళ్ళాలంటే ఇట్లా ఆటో, షేర్ ఆటోస్ ఉంటాయి. సో ఆ ఆటో ఎక్కి వెళ్ళాలి. బస్సులు కూడా ఉంటాయి, అవి ఒక టైం పర్టికులర్ టైంలోనే ఉంటాయంట, ఆల్వేస్ ఉండవు. సో అలా ఇలా షేర్ ఆటోస్లో వెళ్ళిపోతూ ఉంటారు అందరూ. మేము బస్సులో వెళ్తున్నాం అనేసి తెలిసి కుమార్ మా సుదర్శన్కి అసలు ఉండలేకపోయారు. అంటే నేను ఉండగలుగుతానా లేదా, నేను వెళ్ళగలుగుతానా లేదా అనేసి ఎంతసేపటికి వద్దులే కారులో వెళ్దాము, కొంతసేపు ఉండండి వస్తాము అంటానే ఉన్నారు. కానీ మేమే లేదు లేదు మేము వెళ్తాం, మేము బస్సులో ఏం ప్రాబ్లం లేదు అన్నట్టుగా చెప్పేసి ఇంకా బయలుదేరాము. అంటే అసలే ఎండలు, నేను తట్టుకోగలుగుతానో లేదో అనేసి వాళ్ళ భయం అనమాట. కానీ చాలా బాగుంది ఎక్స్పీరియన్స్. కానీ ఎంత ఎండ అంటే అంత ఎండగా ఉండింది, భలే ఎండలు. ఇంకా కోడూరు సైడ్ అయితే చాలా ఎక్కువ ఎండలు ఉంటాయి. అద్దుకోండి సుభద్ర వాళ్ళు అక్కడ వెయిట్ చేస్తున్నారు. కరెక్ట్గా వాళ్ళు బయలుదేరే టైంకి మేము రీచ్ అయిపోయాము. సో వాళ్ళకి సెండ్ ఆఫ్ ఇవ్వడానికి. సుభద్ర మిమ్మల్ని సెండ్ ఆఫ్ చేయడానికి వచ్చాం. మోహన సుభద్ర వాళ్ళ బ్యాగ్స్ అన్నీ రెడీగా పెట్టుకొని ఉన్నారు. మళ్ళీ సుభద్ర ఏమంటే నాతో పాటు మళ్ళీ బైక్లో వస్తూ ఉంది ఊర్లోకి. ఏమంటే సుభద్ర వాళ్ళ హౌస్ కట్టుకుంటున్నారు. సో హౌస్ చూపిస్తాను రా అక్క, మళ్ళీ ఇంకా టైం ఉందిలే బస్సు రావడానికి అని చెప్పేసి ఇంకా ఆ కొత్త హౌస్ దగ్గరికి తీసుకొస్తాను. మీకు కూడా చూపిస్తాను సుభద్ర వాళ్ళ హౌస్ ఎంత బాగా కట్టుకుంటా ఉందో, అసలు ఎంత క్యూట్గా ఉందో హౌస్ అసలు. వాడికి అనవసరంగా నీకు ఫోన్లో చెప్పింది ఇల్లు. పీర్ల పండుగ రమ్మన్నావు, ముందే వచ్చేసా. కూర్చుంటానులే. కూర్చుంటాను. అంటే ఇంకా ఇటు సైడ్ ఇంకా ఏం ఓపెనింగ్? ఏది? ఇది ఓపెన్ కిచెన్. అది బెడ్రూమ్, ఇది ఇంకా అంత హాల్. బాగుంది. అవునులే, మళ్ళీ పైన కట్టుకోవచ్చు మెల్లిగా. బాగుంది సుభద్ర. లోపల పెట్టుకో, రెండు వస్తుంది. ఇక్కడ అన్ని చెట్లు వేసుకోవచ్చు. బావి కూడా ఇక్కడే పెట్టుకుంటారా? అవును. వాళ్ళేనా వెనకాల మీ పద.
వాడు సత్తా వాడు ఎట్లో కామ్గా వచ్చాడు. చేసుకుంటే బాగుండేది. చెట్లు పెట్టినా, మనీ ప్లాంట్ పెట్టినా, ఇది అలోవీరా, ఇది కప్రిల్లాకు. మనీ ప్లాంట్ పెట్టింది, అది వాడేసాడు. బెడ్షీట్లు ఈ వారం రామనుకో అయ్యమ్మ వచ్చినాడు అని చెప్పా. వావ్ భలే ఉంది. నేతిపల్లి అంతా కనిపిస్తుంది. పైన బాగుంటుంది అవును అనుకోవడానికి, అవును, దోమలు కూడా ఉండవు. నీట్గా ఉంటుంది అనుకోవడానికి. పైన బాగుంటుంది. మోహనా మొత్తం ఇవే కనిపిస్తుంది. ఫిజు రాబ్బా, నీకు లేట్ అవుతున్నావు సుభద్ర మళ్ళీ. ఇది తీద్దురు, ఎంత పాతకి ఏం కాదు, ఇటు నేరుగా వెళ్ళి అట్లా తిరగాలి కదా మన ఇంటికి. సైడ్కి వెళ్తాను. ఆహా. సో అలా సుభద్ర వాళ్ళ హౌస్ చూపించేసింది. ఎంత బాగుందో కదా. సో పీర్ల పండగ వస్తూ ఉంది జూలై ఎండింగ్లో. సో అప్పట్లోపల కనీసం పాలు పొంగిచ్చేంత కొద్దిగా అయినా కట్టించేసుకోవాలక్క అనేసి అంటా ఉంది. సో కంప్లీట్ చేసేసుకుంటే బాగుంటుంది అప్పుడు లోపల అసలు. అందుకే ఆ హౌస్ కట్టేంత వరకు ఏమంటే సుభద్ర వాళ్ళు వాళ్ళ మమ్మీ వాళ్ళ హౌస్లో ఉంటున్నారు. సో ఇప్పుడు మేము వెళ్ళేది అదే సుభద్ర మోహన వాళ్ళ హౌస్కి వెళ్తున్నాము, వాళ్ళ మమ్మీ వాళ్ళ హౌస్కి. ఫస్ట్ అయితే నన్ను ఫిజ్గాని డ్రాప్ చేసేసి మళ్ళీ మోహనాన్ని తీసుకొస్తుందంట. మోహన అయితే కొత్త ఇంటి దగ్గరే ఉంది. ఇలా చిన్న చిన్న విలేజెస్ ఉంటాయి కదా, ఎంత బాగుంటాయి కదా, ఎంత క్యూట్గా ఉంటాయో అసలు. మంచి మంచి ఇల్లులు కూడా కట్టుకుంటా ఉన్నారు కొత్త కొత్తగా, ఇంకా క్యూట్గా ఉంటాయి. చెట్లు పెంచుకుంటారు. వావ్ అసలు ఇటు సైడ్ అది కాక పొల్యూషనే ఉండదు, అది ఇంకా బాగుంటుంది. పొలాలు ఉంటాయి చుట్టుపక్కల, అంతా పొలాలే. ఎక్కువ ఏమంటే ఇవి పపాయ, అరటికాయలు, సో అలాంటి పొలాలు ఉంటాయి అన్నమాట. ఇంకా మ్యాంగోస్ కూడా ఉంటాయి. హాలిడేస్ వచ్చాయంటే సుభద్ర వాళ్ళు తిరుపతికి రావడము, దాని తర్వాత మమ్మల్ని పిలుస్తారు తప్పకుండా ఇక్కడికి రావడము. సో అదే జరుగుతూ ఉంటుంది. ఇంకా ఇది వచ్చేసి గుడి, అంటే కొత్తగా కట్టినట్టున్నారు. నేను ఇంతకుముందు వచ్చినప్పుడు అంత కలర్ఫుల్గా అలా కనిపించలేదు. ఊర్లో ఇలా వెళ్తుంటే ప్రతి ఒక్కరు కనిపించిన వాళ్ళందరూ పలకరిస్తూ ఉంటారు. అబ్బాబ్బా ఎందుకులేండి, ఆ ప్రేమ అలా కనిపిస్తూ ఉంటుంది వాళ్ళలో. సో మోహన వాళ్ళ ఇంటికి వచ్చేసాము. ఇక్కడ చూసారా ఒక చిన్న బొంకు కూడా పెట్టున్నారు. మా ఫిజికల్ పండుగే ఇక్కడ. ఆంటీ హాయ్. లేరా ఫిజు లే, రాలేదు మా దగ్గరికే. ఎక్కు దిగురా, నేను అమ్మని ఎక్కించుకోను సార్. దిగు. సరే బాగున్నారా ఆంటీ? మీరు రమ్మని చెప్పకపోయినా వచ్చేసాను. ఏం కాదు. బాబాయ్ చెప్పారా? అమ్మో నాకు ఎప్పుడన్నా వాడికి బాబాయ్ పిచ్చి ఆంటీ, వాడికి బాబాయ్ పిచ్చాడు. పెద్దోళ్ళది అంటది. నేను చిన్న వెళ్తానండి, వస్తుంది మోహన. సుభద్ర ఏమంటే మోహన తీసుకురావడానికి వెళ్ళింది. చెప్పాను కదా ఇంకా మా ఫిజ్ గారికి పండగే అనేసి ఇక్కడ బొంకు పెట్టున్నారనేసి ఇంకా వెళ్ళిపోయాడు షాపింగ్కి. అక్కడ ఏమేమి కొనుక్కొచ్చుకుంటాడు. ఇంకా ఇక్కడ మున్రాజ్ ఆంటీ వాళ్ళ హౌస్ చుట్టుపక్కల అంతా చూపిస్తాను. ఈ ఎన్వైర్న్మెంట్ ఎంత బాగుంటుంది. ఇప్పుడు అంటే చాలా ఎండగా ఉంటుంది. ఎండ అమ్మ దేవుడు ఎందుకులేండి, అట్లా నుంచుంటే జస్ట్ కారిపోతూ ఉంటుంది, స్వెట్టింగ్ అట్లా ఉంటుంది. కానీ ఈవినింగ్ 4 నుండి చాలా కూల్గా ఉంటుంది. అదొక రకమైన పొలాల్లో ఒక స్మెల్ వస్తుంది, అది ఉంటుంది. నాకు చాలా ఇష్టం అట్లా. ఇంకా వర్షం పడేలాగా ఉంటుంది. వావ్ చాలా చాలా బాగుంటుంది అసలు ఇక్కడ. ఇంకా విన్నారు కదా, మున్రాజ్ ఆంటీ షాపింగ్కి వెళ్ళారు ఫిజ్ గారితో. ఇంకా వచ్చేంత వరకు లోపలికి వెళ్ళి కూర్చోమా వస్తున్నాను అన్నారు. ఇంకా వెళ్ళాను బాల్కనీలో, అక్కడ కూర్చున్నాను కొంతసేపు. ఇంతలో వచ్చేసారు. ఆశమా అంటావు చూపిస్తున్నాడు. ఇన్నెందుకురా ఫిజు, నువ్వు ఒక్కడే కదా, ఇన్నెందుకు? ఏ జాగ్రత్త. తాగుతాను ఇలా పట్టుకోనా ఆంటీకి పట్టి పట్టుకోమా. అది ఇచ్చేసి ట్రా అమ్మా, ఇట్రా అమ్మా. నువ్వు ఇట్రా అమ్మా, ఇడకా నువ్వేం ఎగేసుకోవద్దు. నాకు జారిపోయినా అంతే, అందులోనే ఉండు, అందులోనే ఉండు. కనిపిస్తున్నారమ్మా. బాగా కూర్చోమే మోహన, బాగా
ఇట్లాంటి బౌల్స్ 10 ఉన్నాయి, అక్కడ ఉన్నాయి. రోడ్లో ఇంటికని అన్ని పెట్టుకున్నా ఇప్పుడే ఆర్డర్లు. అది రెడీ అయితే పెట్టుకోవాలి. ఇల్లు కట్టక ముందే అన్ని ఆర్డర్లు పెట్టుకున్నాం. అన్నీ ఉన్నాయి, ఫ్లవర్ వాజ్ అన్ని తెచ్చుకున్నాం. అవి పింగానివి అప్పుడు ఒకటి పీర్ల పండుగ రెడీ అయిపోతుంది. కూతురన్నా వేద్దాం అనుకున్నాను. చేద్దాము. మాట్లాడేవరా ఫేస్ చూద్దాం ఎలా ఉండింది అంటే మీకు వీడియో తీస్తా ఉంటే కీడుకుంటున్నారు. ఇప్పుడు వద్దులే, అక్కడికి వెళ్ళి నాకు చేసుకుందాం. అన్ని బాగుంది. బాయ్ చెప్పు ఫిజు, బాయ్ చెప్పు. సరే సుభద్ర, బాయ్. బాబు బాయ్ రా, నువ్వు వచ్చేసి బాయ్ సుభద్ర, జాగ్రత్త. నడుచుకుంటూ వెళ్ళాలి కదా పాపం ఇప్పుడు అక్కడి వరకు. ఇవి అలసంద వడలు అంటారు కదా, అవి ఎప్పుడు వచ్చినా ఆంటీ అవే చేస్తారు. భలే బాగుంటాయి అసలు, ఇవి చాలా టేస్టీగా ఉంటాయి. చికెన్లు ఏమొద్దా? మోహన తినదా ఆంటీ? నేను ఒక్కదాన్ని తినాలి, అవసరం లేదు నాకేమి. ఆహా, ఈరోజు తినదు. నాకేం వద్దా ఆంటీ, తినాలనిపించట్లేదు. మామూలుగా ఏదో టింకు నాగార్జున అయితే బస్సు ఎక్కడ వెళ్ళిపోద్దాం అనేసి అక్కడే ఊరికి అక్కడ నుంచున్నామంటే రోడ్డు పైన బస్సు వస్తుంది. సో అక్కడే ఉన్నారు. ఇంకా సుభద్ర మాత్రం పాప మాతో వచ్చి ఇంకా ఇక్కడ పలకరించేసి అప్పటికి వెళ్తూ వెళ్తూ కూడా అక్క వాటర్ తెచ్చిపెట్టాను, వాటర్ ఇవే తాగండి అక్క, ఆ వడలు తినండి అక్క అని చెప్పేసే వెళ్తా ఉండింది పాపం. నేను ఉండలేకపోతున్నాను, ఉంటే బాగుండు అనుకుంటా ఉండింది అసలు. అమ్మా అది గ్రీన్ కలర్ రా, మరి చెప్పు అవకి కాదని. ఓ దాంట్లో గ్రీన్ మోహన, దాంట్లో గ్రీన్ ఉంది మోహన. వాడు ఫిజు నీ ఫేవరెట్ కలర్ ఏమి? ఫిజు నీ ఫేవరెట్ కలర్ గ్రీన్. అది అమ్మా వీడు పెద్దోడుగా ఉన్నాడు ఆంటీ. ఆంటీ వీడి ఇక్కడికి వస్తే చాలా బిల్డప్లు ఇస్తాడు కదా. అమ్మా అక్కడ పెట్టకూడదంట, అక్కడ పెట్టాలండి. ఇంకో ఫిజు నీ చెప్పులు అక్కడ పెట్టుకో, నా చెప్పులు పడేకి రే. అమ్మయ్య వాళ్ళ అమ్మ వేసేస్తున్నాడు. ఫిజు నా పడ ఫిజు అది ఎత్తకు మోహన్ వాడు, అది కూడా ఎత్తేస్తున్నాడు. ఊరే పడిపోతుంది పైన, మంచాలు ఎత్తేస్తున్నాడు. హలో మనం ఒక ముద్ద పెట్టు, చేతిలో పెట్టు, ముద్దలాగా పెట్టు మన ఇట్లా. సాల్ట్ తక్కువ, బాగుంది, భలే ఉంది. మనం వచ్చినా తిందాంలే, మేము అట్లా షికార్కి వెళ్ళేసి వద్దాము. దాని తర్వాత అదే ఆంటీ చెప్పింది. ఆంటీ భలే చేసింది. మామిడికాయ పచ్చడి ఒకటి, పప్పు ఒకటి. వావ్ భలే పుల్లగా ఉంది. మళ్ళీ తిందాము అనుకున్నాం. ఇంకా కిచెన్ చూసారా ఎంత నీట్గా పెట్టుకోమన్నారో, చాలా నచ్చింది నాకు. కిచెన్ ఎంత బాగా పెట్టుకున్నారా ఆంటీ? నీట్గా ఉంది కిచెన్, బాగా పెట్టుకోన్నారు. ఆహా కిచెన్లో గిన్నెలు అన్ని నీట్గా సర్దుకో ఉన్నారు అన్నాడు అతను. బిజీగా ఉంటుండలేదా ఆంటీ ఇంట్లో? అందరూ అలానే ఉంటుండ్లా. అవునులేండి. పాపం సుభద్ర వచ్చి